저는 32살 김건훈이라고 하고요. 하고 있는 일은 프리랜서로 일하고 있습니다. 정확한 날짜는 2025년 6월 19일이고요. 지금으로 하면 거의 한 4개월 차 접어든 것 같아요. 제가 항상 두통이 좀 있었거든요. 일단 저도 몰랐는데 잘 때 코를 많이 푼다고 하더라고요. 근데 이제 본인은 잘 모르잖아요. 그래서 코골이가 좀 있었고 평상시에 오른쪽 코로 소흡을 하기가 좀 힘들었었어요. 무엇보다 제가 삶의 질이 조금 떨어지잖아요. 고래로 호흡을 하는 거에 있어서 그런 이제 기능적인 측면이랑 이왕 수술하는 김에 미용적인 측면도 같이 이제 고려를 했는데 아무래도 제 이목구비에 맞는 코가 일단 전 제일 중요하다고 생각했고요. 기능적인 면으로는 당연히 이제 호흡을 잘 하게 되는 거 그거를 두 개로 중점적으로 좀 봤습니다. 일단 주의사항으로는 당연히 이제 술 먹으면 안 되는 거. 제가 운동하는 걸 좋아해서 운동하는 거를 조금 자제해라. 그래서 한 달 가까이 이제 흔히 말하는 남자들 많이 하시는 웨이트 운동 좀 많이 자제했고요. 그 사이에는 할 수 있는 게 걷기 그리고 러닝. 이제 조금 한 보름 지나니까 러닝도 조금 할만하더라고요. 그래도 약간 코가 좀 땡기는 게 있었는데 그거 두 개는 해주시는 게 제일 좋은 것 같습니다. 처음에는 아무래도 붓기 때문에 그런 걸 잘 몰랐었는데 시간이 한 보름에서 한 달 차 정도 지나고 붓기가 조금 빠지고 하니까 진짜 오른쪽 코로는 제가 숨을 쉬어본 적이 기억이 잘 안 날 정도였는데 오른쪽 코로 이제 숨도 잘 쉬고 일단 기능적인 측면에서는 너무 많이 개선돼서 좋았고요. 아무래도 이 제 몸 안에 이물질이 들어가는 거잖아요. 실리콘이라는 물질이. 그래서 그것 때문에 부작용이 있을까 봐 좀 걱정을 많이 했었는데 오히려 수술하고 나니까 그런 뭐 부작용도 저는 잘 못 느끼겠고요. 그랬던 것 같습니다. 남성과 여성으로 좀 나눠서 제가 비교를 해드리면 남자인 지인들은 제가 수술한지 몰라요. 좀 무던하고 좀 잘 몰라서 그럴 수도 있는데 여성 지인분들은 그 외모에 이렇게 관심이 좀 많다 보니까 제가 코 수술하고 나서 너무 잘 됐다 다 그 얘기를 하더라고요. 제가 원래는 매부리 코도 좀 있고 코끝도 좀 떨어지고 코도 낮은 편은 아니었는데 코끝이 좀 뭉툭하고 그런 면이 있었거든요. 이제 그런 것들이 좀 개선이 되고 나니까 여성분들이 되게 많이 알아봐 주시더라고요. 그리고 주변에서 코 수술 어디서 했냐 이 질문은 무조건 받는 것 같고요. 제가 서울에서 아니라 부산에서 했다고 하니까 되게 많이 놀라는 눈치더라고요. 그래서 저도 뭐 굳이 뭐 서울까지 가서 할 필요가 있을까 그랬던 것 같습니다. 제 버킷리스트 안에 있었거든요. 뭐 숨 쉬는 것도 그렇지만은 코 모양 자체도 코끝이 좀 펑퍼짐하고 그런 게 있어서 셀카 찍을 때도 항상 이렇게 옆으로만 돌려서 많이 찍었었는데 이제는 그런 거 신경 안 쓰고 안경이랑 선글라스를 껴서 촬영해 보거나 뭐 그냥 일상생활 끼는 게 항상 버킷리스트인데 왜 그러냐면 제가 코가 뭉툭해서 안경이나 선글라스를 끼면 항상 코주부 코처럼 됐거든요. 콧대가 있고 코가 큰데 안경만 쓰면은 그런 코가 돼버려서 항상 이게 좀 컴플렉스였어요. 근데 이제 선글라스 매장에 가서 이렇게 써봐도 이제는 코주부 그런 느낌이 안 나가지고 그런 건 되게 좋은 것 같아요. 아픈 건 하나도 없는데 그 솜 넣고 안에 보형물 넣고 이 보형물 빼기 전까지 기간이 조금 아픈 건 아닌데 불편하다? 네, 왜냐하면 이걸 아무래도 비중격 이런 것들을 자리를 잘 잡게 하려고 설치한 거다 보니까 그리고 뭐 붓기가 다 빠지는 데는 뭐 개인차가 있겠지만 뭐 반년, 1년 그 정도 걸린다고 하니까 그 기간만 잘 버티시면 본인이 만족하는 코를 가질 수 있을 것 같습니다.